हेलो व्यूवर्स, वेलकम टू हरिप्रिया रियल एस्टेट। इप्पुडु मनं चूस्तुन्न हाउस वच्चेसरिकी इदोक न्यू 2BHK हाउस अंडी। ईसीएल की दग्गरलोनी रामपल्ली अने एरियालो उंदी। ओक गेटेड कम्युनिटी हाउस, वेस्ट फेसिंग लो उन्न हाउस अंडी इदी। मनं फ्रंट एलिवेशन चूस्तुन्नां, चूसुकोवच्चु चाला सूपर्ब गा अयिते उंदी। 2BHK हाउस अंडी इदी। फेसिंग लो वच्चेसरिकी मनकी 30 फीट बीटी रोड अवेलबल क्लियर चूड़ी। हाउस या डीटेल नैन वीडियो तो डिस्क्रिप्शन प्रोवाइड अलागे हाउस या प्लान डीटेल इमेजेस का फोटोज यानी मैं वेबसाइट वेबसाइट लिंक डिस्क्रिप्शन उंटुंदी। हाउस या ओनर नंबर अलगे गूगल पिन लोकेशन मन वेबसाइट अलगे डिस्क्रिप्शन हाउस टोटल चूस तरह वीडियो टोटल चूस तरह ओनर ने कांटेक्ट जैसी डायरेक्ट डील मेन गेट नीचे मन लेंटर अवगाने स्पेसियस पार्किंग अटीमें चूड्स मन अलगे राइट साइड चूसक मन की टेरेस के स्टेप्स उन्नाई। स्टेनलेस स्टील ग्रिल्स एर्पट्टी वाइट मार्बल स्टेल स्टेप्स उन्ट स्टेप पक्न वेसर की मन की वाशेरिया प्रोवाइड जरिए अभी वाशेरिया अन्ट 100% वास्तु प्रकार हाउस कंस्ट्रक्ट जरिए। यह हाउस को चेसे मन की बोर्वेल अवेलेबल संप अवेलेबल अलगे ड्रिंकिंग वाटर कनेक्शन अवेलेबल मेन डोर का एलिवेशन चूस्ना मन मेन डोर चूड़ मन की इक मन की ग्लास तो मत इक डिजन जरूरत टाइल्स यूज जरिए अलगे सीलिंग वेसर की मन की डिजन सीलिंग अव जन मन मेन डोर नीचे लपल के एंटर अवगाने स्पेसियस लिविंग एरिया अंदी। फ्लोरिंग अच्छे मन की मार्बल यूजर सीलिंग चूस मन की फॉल सीलिंग अव जनमे चला सूपर डिजाइन अव जी। लेफ्ट साइड चूसक मन की विंडो प्रोवाइड वेंटिलेशन कोसम वाट की मन की ग्रिल्स एर्पट्ठा आयरन ग्रिल्स एर्पट्ठन स्ट्रेट चूसक मन की टीवी लॉन्ज उंटुंदी चूस टीवी लॉन्ज एरिया इकड नीचे मन डायरेक्ट एंटर अच्छे मन पूजा रूम किचन रूम उंटुंदी। पोजिशन मन राइट साइड मूव अयिते इकड चूड़ी मैं स्ट्रेट चूसर की कामन वाश एरिया अंडी। राइट साइड वे बेड्रूम लेफ्ट साइड इंको बेड्रूम इवे जरिए। हाउस या डीटेल विषयानी 163 स्क्वेयर यार्ड्स कटीन हाउस अंडी। डायमेंशन विषयानी 30x49 अन्ट इध फर्स्ट बेड्रूम अंडी। फर्स्ट बेड्रूम या साइज चूस अलगे लेफ्ट साइड वेसर की मन की विंडो प्रोवाइड जरिए। राइट साइड इंको स्मॉल विंडो अच्छे प्रोवाइड जरिए। स्टोरेज कोसम मन की रैक्स अव जरिए। सीलिंग चूसको मन की फॉल सीलिंग अव जरिए। हाउस या साइज वेसर की लैंड साइज वेसर की मन की 30x49 अंडी। वेस्ट फेजिंग हाउस अन्ट वेस्ट फेजिंग हाउस फेजिंग वेसर की मन की 30 फीट रोड अवेलबल रूम वेसर की मन की मास्टर बेड्रूम अंडी। दी अटैच्ड वाश्रूम प्रोवाइड जरिए। वाश्रूम वेसर की मन की इंडियन स्टाइल प्रोवाइड दी वर्क संबंधी मेटीरियल इंदो लोकेशन इकड्ड मन बैठक मूवे दी क्वाइट आपोजिट मन की चिल्ड्रन बेड्रूम अतु इकड्च राइट साइड मूवे मन की कामन वाश्रूम अच्छे प्रोवाइड जरिए। कामन वाश्रूम चूप्चन तरह नैन चिल्ड्रन बेड्रूम अच्छे चूपा एक्सप्लोर कामन वाश्रूम चूड़ा अभी कनेक्टिंग पाइंट्स इव जरिए। मन टैप फिटिंग पाइंट्स अंडी अलगे पैन चूस मन की इवे गीजर पाइंट शवर पाइंट अभी क्लियर जरिए। वाश्रूम चला स्पेसियस दा तो मन की टाइल्स यूज जरिए कलरफुल टाइल्स यूज जरिए। इकड मन लेफ्ट साइड मूव अवतुटे कामन सॉरी इध चिल्ड्रन बेड्रूम अंडी। चिल्ड्रन बेड्रूम चला स्पेसियस चूड़ी मन की वेंटिलेशन कोसम विंडो प्रोवाइड जरिए। अलगे स्टोरेज कोसम मन कबर्ड्स चेपिंचुकोवडा रैक्स इव जरिए चूड़ी इवे रैक्स अन्ट इवे। सीलिंग वेसर की मन की फॉल सीलिंग इव जरिए। ఈ స్పేస్ ఏదైతే ఉందో ఈ స్పేస్ వచ్చేసరికి మనకి పార్కింగ్ సర్స్ పాసిల్ ఐటమ్స్ కానీ మనకి రేర్లీ యూజ్డ్ ఐటమ్స్ అనేది మనం స్టోర్ చేసుకోవచ్చు పైన। ఈ హౌస్ యొక్క ప్రైస్ వచ్చేసరికి 75 lakhs గా కోట్ చేయడం జరుగుతుంది। అది కూడా నెగషియబుల్ గా కోట్ చేయడం జరుగుతుందండి। ఈ హౌస్ యొక్క ఓనర్ నెంబర్ అలాగే గూగుల్ పిన్ లొకేషన్ కింద డిస్క్రిప్షన్ లో ఇస్తానండి। ఒకవేళ ఈ హౌస్ సోల్డ్ అవుట్ అయిపోతే సోల్డ్ అవుట్ అని చేసి మార్క్ చేసి ఆ ఓనర్ నెంబర్ గూగుల్ పిన్ లొకేషన్ రిమూవ్ చేయడం జరుగుతుందన్నమాట। అంత దూరం రాకుండా మీకు క్విక్ గా మీరు ఇలాంటి ఎన్నో మంచి ప్రాపర్టీస్ ని మీరు డైరెక్ట్ ఓనర్ తో తొందరగా కాంటాక్ట్ అవ్వాలనుకుంటే మా ఛానల్ ని మీరు సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న గంట సింబల్ నొక్కి నోటిఫికేషన్ ఆన్ చేసుకోండి। అప్పుడే మీరు త్వరగా అయితే మీరు ఓనర్ తో కాంటాక్ట్ అయ్యి ఇటువంటి మంచి ప్రాపర్టీస్ అనేవి మీరు తీసుకోగలుగుతారు అన్నమాట। ఇప్పుడు మనం లివింగ్ ఏరియా నుంచి బయటికి వస్తే ఇది డైనింగ్ ఏరియా అండి। డైనింగ్ ఏరియా చూడొచ్చు। డైనింగ్ ఏరియాకి మనకి వెంటిలేషన్ కోసం విండో ప్రొవైడ్ చేయడం జరిగింది। బ్యాక్ సైడ్ నుంచి మనకి
ఒక డోర్ కూడా ఇవ్వడం జరిగింది. మనం అవుట్ సైడ్ వెళ్ళిపోవచ్చు అనమాట, బ్యాక్ సైడ్ వాష్ సైడ్కి వెళ్ళిపోవచ్చు. దీని వచ్చేసరికి మనకి కిచెన్ రూమ్ అండి, కిచెన్ రూమ్ చాలా స్పేసియస్గా అయితే ఇవ్వడం జరిగింది. అలాగే ర్యాక్స్ కూడా ప్రొవైడ్ చేయడం జరిగింది అనమాట. వెంటిలేషన్ కోసం విండో కూడా ప్రొవైడ్ చేయడం జరిగిందండి. అలాగే మనకి టైల్స్ అయితే యూజ్ చేయడం జరిగింది, ఇక్కడ చూడొచ్చు క్లియర్గా. ఇవి ర్యాక్స్ అనమాట, విత్ మనం కబోర్డ్స్ చేపించుకోవచ్చు, వుడెన్ కబోర్డ్స్. మనం బ్యాక్ సైడ్ మూవ్ అయ్యి చూద్దామండి, బ్యాక్ సైడ్ ఎలా ఉంది ఏంటనేది, వాష్ ఏరియా ఎలా ఉందని చూద్దాం. 100% వాస్తు ప్రకారం అయితే హౌస్ కన్స్ట్రక్ట్ చేయడం జరిగిందండి. చాలా స్పేసియస్ ఇల్లు అనమాట ఇది. 163 స్క్వేర్ యార్డ్స్ అండి. హెచ్ఎండి వెంచర్లో ఉంది ఇది. హెచ్ఎండి నాన్స్ ప్రకారం మనకి అన్ని ఎమ్యూనిటీస్ అయితే ఉంటాయి. దాంతోపాటుగా 100% క్లియర్ టైటిల్ వస్తుంది, లోన్ కూడా వస్తుందండి మనకి. ఇది బ్యాక్ సైడ్ వాష్ ఏరియా. బ్యాక్ సైడ్ వ్యూ హౌసెస్ చూసుకోవచ్చు మనం. మనం బ్యాక్ సైడ్ నుంచి వచ్చిన వ్యూ హౌసెస్ అనమాట ఇవి. అంటే లొకేషన్ వచ్చేసరికి ప్రైమ్ లొకేషన్లో ఉంది, రాంపల్లి అనే ఏరియాలో ఉంది. రాంపల్లి మెయిన్ రోడ్కి జస్ట్ మీకు 1 కిలోమీటర్ లోపలే ఉంటుందన్నమాట. ఒక గేటెడ్ కమ్యూనిటీ హౌస్, 100% వాస్తు ప్రకారం అయితే హౌస్ కన్స్ట్రక్ట్ చేయడం జరిగింది. లోన్తో వస్తున్న హౌస్ అండి ఇది. డైరెక్ట్ ఓనర్ ప్రాపర్టీ అనమాట, ఎటువంటి మధ్యలో మీడియా ఉండదు. ఈ స్టెప్స్ అండి, స్టెప్స్ టోటల్గా మనకి వైట్ మార్బుల్స్ అయితే యూజ్ చేశారు, అలాగే స్టెయిన్లెస్ స్టీల్ గ్రిల్స్ కూడా ఏర్పాటు చేశారు. ఇక్కడ మనకి గ్లాస్ విండో వస్తుంది అనమాట. ఇప్పుడు మనం టోటల్ టెర్రస్కి వచ్చేసాం, టెర్రస్కి చూడొచ్చు టోటల్గా. ఇది వచ్చేసరికి మనకి ఎన్ని పిల్లర్స్ ఉన్నాయో కూడా క్లియర్గా చూసుకోండి మీరు. 4 4 4 టోటల్గా 12 పిల్లర్స్తో హౌస్ కన్స్ట్రక్ట్ చేయడం జరిగింది. ఇది టోటల్ టెర్రస్ వ్యూ. అలాగే వాటర్ ట్యాంక్ కూడా ప్రొవైడ్ చేయడం జరిగింది, చూడొచ్చు. చాలా సూపర్ హౌస్ అండి, చాలా మంచి ఏరియాలో ఉన్న హౌస్, లోన్తో వస్తున్న హౌస్ మీకు. మనకి హౌసెస్ కనబడుతూనే ఉంటాయి చూడండి చుట్టూ. ఇలాంటి ఎన్నో మంచి మంచి ప్రాపర్టీస్, డైరెక్ట్ ఓనర్ ప్రాపర్టీస్ కావాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని రెగ్యులర్గా ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్, హ్యావ్ ఎ గ్రేట్ డే.